喂，每日街市卖唔晒嘅菜，仍有高食用价值，食之有味，弃之十分可惜。哎呀，真好啊！一间有心嘅机构——妇女中心协会。多谢晒！一班有心嘅义工，仲要唔少得有心嘅菜贩，先可以捐出卖剩又新鲜嘅蔬菜。咁啊，常姐系即系嗰五个里边嘅，即系系啦嘅菜贩之一。可以用一个叫做朴实心肠咁去形容常姐咯。其实帮我嘅意义大过我捐出去咯。每日挨骂都是菜贩最紧张的时候，卖不出的菜就要抌咗佢，十分可惜。呢啲菜咧仲系好新鲜噶，仲可以食噶。四年前，妇女中心协会在宝安道街市开始了收菜计划，一星期5次到街市收菜，再由义工分配，俾登记咗又有需要的深水埗区居民。咁你觉得呢个中心点样啊？好好啊，好啊，啲人好善心啊，好多人探访啊。系啊，探访又有米又有新噶，食翻菜好健康嘅，其实。一年收到大约70吨嘅菜，够一个四人家庭食足200年。我哋喺深水埗呢一個區咧，其實都服務好多即係基層嘅街坊，有需要嘅低收入嘅街坊。咁我哋見到其實佢哋嘅即係開支都幾重，尤其是喺租金嘅開支都好大。咁所以我哋就諗下，有冇啲咩嘅方法可以減輕佢哋嘅一啲嘅經濟上面嘅負擔咧？常姐係寶安道街市菜販，係首批參與計劃嘅菜販之一。當時只得5個菜販參與。常姐凭着一颗热心，积极带动其他菜贩一起捐菜。诶，呢个请位俾埋你啦。好，多谢晒老板。而家宝安道同北河街街市已经有85个菜档参与。一讲我哋就话支持噶啦，可能背后唔好谂咁复杂，简单啲，唔好嘥，食得。其实帮我嘅意义大过我捐出去咯。出席有爽朗的常姐，很喜欢帮人，周围的人都被常姐这颗热心所感动。可以用一个叫做朴实心肠去形容常姐咯。哇，你今天收这么少啊？咁佢就嗱嗱臨去佢個雪櫃度湊到2箱菜俾我哋喎。其實嗰啲貨咧可以聽日再賣嘅，即係真係覺得真係好感動咯。充滿善心愛心嘅常姐有個小小嘅心願，希望街市可以進一步減費。希望個街市都會再設一啲增設一啲廚餘回收啊嗰啲啦。環保團體估計，食環署轄下的街市每日有超過14噸仍然可以食用的食物被棄置到堆填區，唔裝唔曬喎！你哋有冇位啊？政府亦定立了目標，在2022年減少都市固體廢物人均棄置量40%，以舒緩堆填區的負荷。收菜計劃如果可以普及到全港推行，我们期待有更多个常者的参与。越怕多变化，风雨同路见真心，越缺一样诚实。常者全名尹如常，属于首批参与捐菜的宝安道街市菜贩。好惜食食物捐赠及分享计划是由香港妇女中心协会于2011年成立，在街市回收可食用的食物，再捐赠给有需要的深水埗区居民。恩怨不分，爱亦有恨，明亮背影有黑暗。